웃지만 웃는 게 아닙니다. 예. 이 차를 바꿔 스트레스를 이렇게 또 받아야 되나. 웃는 게 아니지. 그렇죠. 예, 노면이 조금 더 안 좋은데, 좋은 데는 가볼 필요가 그렇죠. 없죠. 예. 우리 또 삶도 항상 그 험로를 가봐야 되지 않습니까? 어쨌든 여기 요 느낌은 제가 추구하는 느낌이에요. 예, 감사합니다. 어쨌든 그 찌그덕찌그덕하는 소리는 많이 줄었죠? 거의 뭐 현재까지는 안 나는 느낌입니다. 예. 여기서 틱틱 튀는 소리. 예. 뭐, 이게 참 되게 좀 슬펐어요. 여기서 우회전. 새 차인데, 막, 그, 오케스트라처럼 너무, 여기서, 예, 위로 올라가시면, 지그덕지그 소리 너무 많이 나가지고. 뭐 이런 데서는 소음이 좀 많이 좀 줄은 것 같고, 좀 조용했는데, 네. 굉장히 좋아진 것 같습니다. 바닥의 요런 느낌. 그리고, 그, 지금 카니발 옆에 있지 않습니까? 예. 카니발 지나갈 때, 이 차가 지나가면은 당연히 이제 소음들이 외부의 그 측면에서 더 많이 원래 들어오는데, 그런 부분들이 유입되는 그 소음의 양이 좀 많이 이제 줄어드는 게 이제 느껴지실 거고. 바닥 소음도 좀 많이 줄어. 예. 그리고 우리가 지금 93km, 여기가 이제 예, 구간 단속이라서 예, 90 이하로 조금만 좀 줄여주시고요. 쭉 하다 보니까 90km. 속도감이 이제 그 생각보다 더 뭐라 그럴까, 잘 안 난다고 그럴까요? 그렇다고 하더라고요. 예. 다른 분들 그 길을 보니. 예. 그래서 아, 평상시대로 이렇게 운행을 하시면은 이제 속도가 이제 더 많이 올라가 있는 경우가 많습니다. 도로 중에는 뭐 거의 뭐 좋습니다. 아, 예, 감사합니다. 그 전에도 나쁘진 않았는데 네. 바닥 소음 확실히 주는 거예요. 예. 이게 경량화 요 2차선으로 가주시면 예, 감사하겠습니다. 예, 노면이 조금 더 안 좋은데, 좋은 데는 가볼 필요가 그렇죠. 없죠. 예. 우리 또 삶도 항상 그 험로를 가봐야 되지 않습니까? 어쨌든 여기 요 느낌은 제가 추구하는 느낌이에요. 예, 감사합니다. 퉁퉁퉁퉁 부드러운 예. 퉁퉁하는 요런 예, 이게 좀 게 좀 이게 좀 독일차 같은 아니, 좀 그 조금 스타일이죠. 프리미엄 느낌이 나려면 예. 90km에서 이 정도면은 요 느낌이 많이 사라졌어요. 제가 되게 안타까운 게 타보면은 요런 느낌 때문에 구매를 했는데 그거를 생각하고 원래는 사셨던 그런 거죠. 느낌이 없어져 버려가지고. 예. 그러니까 예. 제네시스도 한 80, 90에서 길 좋을 때는 딱 이런 느낌인데 제네시스도 노면 안 좋은 데면 소음이 좀 안 있어요. 좋은 데는 좀 그렇게 100km 넘어가면 또 여기서 소리가 좀 나서 저는 아, 탈락을 했었는데 그게 무슨 소음이 풍절음이 예. 100km 넘어가니까 여기서 소리가 생각보다 아, 많이 그런가요? 나더라고요. 그렇군요. 시승차라서 또 뭐 많이 발전을 못하고 예, 또 아시다시피 이 코스가 정해져 있다 보니까 그렇군요. 네네. 이렇게 이제 도로 이음에 이런 데는 뭐 네. 괜찮더라고요. 네네. 아까 제가 추구하는 그런 좀 부드러운 퉁퉁 네. 이런 느낌, 네. 그런 느낌이 제일 차 탈 때 좋은 거거든요. 되게 즐겁죠. 그런 게. 되게 기분이 좋은데. 여기서 따닥하는 이 콩알탄 튀는 소리 그거만 없애도 예. 전반적으로는 뭐 꼼꼼하게 시공 잘 해주셨는데 영상을 예. 하니까 한번 이렇게 눌러보고 하셔도 이게 단단한 느낌 많이 나시죠? 소리가 다 없으셨네요. 예. 예. 아, 힘들었습니다. 아이고 내가 사진 보니까 도어도 한번 만져보세요. 장난이 아니구나. 예. 예. 도어도 단단하죠. 그러네요. 그래서 저는 이제 개인적으로 이 아우디의 이 디자인 스타일을 되게 좋아하거든요. 왜냐면 이 정갈하면서도 되게 좀 세련된 느낌? 근데 그 소리만 어떻게 좀, 그래서 아, 이렇게 돼 있는 차가 순정으로 나오면은 내가 사겠다. 아, 저도 이렇게 돼 있어요. 근데 출고 때 요게 뭐 3개월 동안 이렇게 유지됐다면은 뭐 이먼 파쇼까지 올기도 없겠겠구나. 그렇죠. 근데 저는 이걸 할 줄 알지만 나한테 이거를 해서 이걸 타라고 하면은 저는 안 탄다. 근데 뭐 시간과 비용을 들일 만한 거는 충분히 뭐 예. 다른 분도 그런 말씀 많이 해줬지만 예. 오래 타려면 해야 돼. 아니면 2, 3년에 아니고 6개월 안에 팔 수도 있어 차를. 스트레스가 많죠. 어우 막 그거밖에 안 들리기 때문에. 그거에 한번 이제 꽂히면은 예민한 사람들은 그것만 이제 그거밖에 안 들리거든요. 들리거든요. 네. 여기가 이제 시멘트 도로. 예. 그리고 여기가
여기가 이제 교량 요런 느낌입니다. 뭐 3m 길도 뭐 많이 정축이 됐습니다. 네. 그래서 최근 차들이 이제 워낙 경량화를 많이 하다 보니까 이게 참 점점 그 뭐 이런 거 있지 않습니까? 우리가 BMW에 생각하는 그런 느낌 같은 경우는 바닥을 딱 움켜쥐고 가는 그 느낌이 원래는 있었는데 그게 없어요 지금은. 600m 앞에 네. 그리고 벤츠는 또 고급진 그런 느낌이 많이 사라졌고 아우디도 BM하고 비슷한데 그러니까 BM 같기도 하고 뭐라 그럴까 벤츠 같은 그런 느낌도 있었거든요. 근데 그런 어쨌든 그 독일차에서 느껴지는 그런 고급진 그 느낌이 없어졌어요. 이게 저도 이제 너무 이제 안타까운 거죠. 지금은 많이 살아난 것 같은데 많이 살아났습니다 다시. 이게 뭐 주행은 솔직히 흠잡을 데가 없었거든요. 네. 밟으면 대로 나가고 토크가 주행이나 이런 거는 워낙 또 기계적인 성능은 이제 탁월하죠. 뭐 저도 만져보고 탔는데 네. 역시 그 도심에서 그 길 안 좋은 비포장도 네. 그 주차장 지하 주차장 그 이렇게 네. 타운형으로 내려가는 그렇죠. 뭐 거기에 제가 이제 주로 차를 대는 데서 한번 해보면 네. 아마 최종 100점 만점에 100점이 되지 않을까. 아유. 지금은 거의 뭐 90한 5점까지 아유, 올 것 같고요. 감사합니다. 이런 게는 뭐 더없이 좋습니다. 네. 네. 요럴 때도 양호하죠. 네. 진짜 2주간에 걸쳐서 뭐 누구도 2달 같은 뭐 2달 같은 2주라 하더니 그 2주가 엄청 길죠. 저도 바쁘게 지내다 보니까 또 그런데 가끔씩 생각날 때가 있어요. 생각나죠. 잘 되고 있을까? 이 차가 한두 푼도 아니고. 그 다음에 뭐 진짜 뭐 내가 그 돈도 돈이고 시간도 시간이고 네. 차에 또 문제는 없을까? 이놈하고 그계속 내가 오래 갈 수 있을까? 아, 네네. 이거 멋집니다. 좋은데요? 네. 엔진음이 좀 요런 잘 데는 원래 잡혔죠. 좀 짜각짜각했는데 그랬습니까? 직진할 때도? 가속할 때? 방금 그 노면이 굉장히 안 좋지 않습니까? 예. 요런 데 일단 합격입니다. 아, 예, 뭐 이 도로 상황에서는 아주 만족합니다. 아유, 감사합니다. 예. 한 100km대에서도 고도로 30 떨었거든요. 네네. 아, 한번 그래요? 뜯고 나서 네. 100에서 110 사이가 떨어져서 네. 고무도 붙여놓고 아, 같이 다 해봤는데 지금 여기 소리 나는 것도 양호하죠? 여기는 거의 이제 안 나는 것이 예. 여기 손으로 만지면 달달달 떨고 있었거든요. 아, 그랬나요? 여기 딱 손을 딱 넣어보면 여기도 보강을 많이 했습니다. 지금은 조금 더. 그 뜨는 느낌 별로 거의 안 나요. 예. 속도 한번 조금만 좀 내볼까요? 지금 뭐 105km, 110km 정도 가는데 예, 뭐 떨림 없고 115km 아. 가는데 승차감이나 이런 것도 괜찮은데요. 아유 좋습니다. 예. 방금 이렇게 해도 소리가 이렇게 딱 부드럽게 탁 잡아주니까 네. 두둥둥 이렇게 가야 되는데 여기다 탁탁 튀지만 않으면은 네. 뭐 일상에서는 거의 뭐 별로 이 불만이 없거든요. 네. 방금도 탁 튀었지만 소리가 이렇게 부드럽게 그렇죠. 하면서 이렇게 없어지는 이거를 원래 원하셨던 거죠. 아, 처음 그렇죠. 사실 때. 이게 하여튼 콩 먹는 소리 계란 바스락 끓이는 소리 계란 포장지 아까 전에 예, 저기 그 영상에 소리만 보셨던 그 소리. 없어지면은 네. 뭐 저속에서 제 주차장만 한번 테스트하면 아주 네. 더 이상 뭐 제가 네. 해야 될 것 같습니다. 알겠습니다. 차를 사면 제가 바꿀 일이 있을랑가 모르겠다만 핵심적으로 한번 필수적으로 해볼만 하다는 생각. 네. 여기가 이제 노면 소음 부분이 굉장히 많이 이제 부각되는 도로거든요. 많이 좀 줄었습니다. 예. 부드럽게 많이 이제 편해지셨을 겁니다. 이제 3차선 도로로 한번 가보시죠. 여기가 이제 소음이 좀 있는 도로라. 예. 그래서 이게 뭐 100% 똑같을 수는 없습니다. 근데 요게 이제 시공 전에는 이제 훨씬 심했고요. 요거를 이제 최대한 조금 요 편차를 이제 줄이는 게 이제 목적이고요. 저희가 이제 구간 단속이다 보니까 예, 이거를 조금 예, 맞춰주시고 있습니다. 또 한 90km 좀 이렇게 다니까 되게 좀 평온하죠 소리가. 그렇죠. 예. 그러니까 외부 우리가 이제 대화할 때도 되게 좀 깨끗하지 않습니까 지금?
하고 네. 있는데 요런 부분 일부러 하고 있는데 아주 만족스럽습니다. 아이, 감사합니다. 그리고 지금 이제 울퉁불퉁한 요런 도로도 있는데 지금 불편한 그 잡소리 이런 게 지금 많이 잡혔죠. 통통통통통통 그냥 이 그냥 원하는 소리입니다. 예, 감성적으로 느낌이 되게 좋습니다. 600m 앞에 시속 90. 부드럽게 통통통통하는 그렇네요. 되게 느낌이 좋네요. 이 소리가 그냥 예, 조금 더 좋은 차를 타고 있구나. 감사합니다. 그런 느낌. 저도 이렇게 이걸 차를 세팅을 하면서 이게 제가 원하는 느낌, 그리고 이제 그 차주님께서 이제 원하시는 그런 느낌하고 매칭이 되는지를 항상 생각해 보거든요. 근데 요 정도면은 그래도 어느 정도는 좀 일치하는 것 같아 가지고, 네. 야, 요런 느낌, 요철 지나갈 때 요런 느낌 되게 지금 좋습니다. 여기서 이제 뭔가 옛날에는 빠직빠직 소리가 났는데 그랬나요? 아, 지금은 약간 그 부드러운 예. 소리로 바뀌었어요. 그게 이제 그런 게 요 여기가 두둑 예, 이 예. 정도는 뭐 나는 소리라고. 이게 이제 하체에서 올라오는 그 차체 진동, 그 주파수대가 저희 이제 시공을 통해서 보강이 돼가지고 이제 에너지 이제 유입량이 이제 적어져서 그런 또 좋은 효과가 또 나는 것 같습니다. 하여튼 시공이 잘 된 것 같아서 저도 되게 기쁘고요. 예, 그 또 만족하시는 것 같아서 저도 기쁘고. 하여튼 영상은 요 정도로 해서 마치도록 하겠습니다. 예, 고생하셨습니다. 예.